প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। দেশ ও বিদেশ যে যেখানো আছইন, সবরে আমন্ত্রণ জানাইরাম আমরার অউ ভিডিও দেখার লাগি। এখন আপনারারে দেখাইরাম গ্রামর খালো মাছ ধরার দৃশ্য। এই দৃশ্যগুলা এখন খুবই কম পাওয়া যায়, আগে বেশি বেশি পাওয়া যাইতো, এখন খুবই কম পাওয়া যায়। আপনারা দেখউক্কা, মেশিন দিয়া হিচিয়া এখন তারা মাছ ধররা, মাছ ধরার সময় এখন খালো কতটা দেখউক্কা। আগে কিন্তু ইতা খাল কুন্দি হিচতা এবং হেওত দিয়া হিচতা। আর এখন হেওত পাওয়া যায় না, মেশিন দিয়া ডাইরেক্ট হিচি ফালাইয়ে। আস্তে আস্তে ইটাও কমি যার, মাছ ধরার দৃশ্যটা এখন আর তেমন দেখা যায় না, খুবই কম দেখা যায়। আগে খুব বেশি বেশি দেখা যাইতো, প্রতিদিন অইলা মাছ ধরার দৃশ্য পাওয়া যাইতো, এখন আস্তে আস্তে যারগি। আমরা সিলেট magazine YouTube channel থাকি সবসময় চিন্তা করি অউ সমস্ত সুন্দর সুন্দর ভিডিও, ন্যাচারালি শ্যামল বাংলাদেশ, শস্য ভরা আঁকা বাঁকা খাল বিল, বাংলাদেশর দৃশ্যগুলারে আপনারার গেছে উপস্থাপন করতাম। এর লাগি আজকে করিয়ার। আর দেখউক্কা, আসলে লোড কম, মাছ খুব সুন্দর সুন্দর করি আতিয়া ধররা আপনারা দেখরা, আপনারা দেখিয়া বুঝতা পাররা দৃশ্যটা। খালি এইদিকে নায়, আরও হিচা অর। অগু মাছ ধরিয়া শেষ অইবো, পরে আরোটা খাল পাইবো, তো অবায়দি গিয়া মাছ ধরবা। অউ দেখউক্কা মেশিনর গুড়াত জাল লাগাইল আছে, জাল থাকি মাছ ধরা অর। এবং ওদিকে অউ দেখউক্কা, ই সারা সাইডও হিচা অই যার, অউ দেখরা নি, সারা সাইড হিচা অই যার, বুঝছইন নি? সব মাছ মারিলিরা, ই মাছ পাইতা কই, আপনারা তো আর পাইতা নায় মাছ, আমরাও পাইতাম না, ইতা সব আতাইলিরা, বুঝছইন নি? কিলা আতাইরা, অউ দেখউক্কা, অলা আতাইলিরা। আশা করি আমার প্রবাসী ভাই বন্ধু যারা আছইন, বিশেষ করি বা শহরো যারা আছইন, তারার গেছে ই দৃশ্যটা ভালা লাগবো, একবারে ভালা লাগবো। কিতার লাগি আমরার গ্রামর দৃশ্যটা, দেখউক্কা, গ্রামর জমিন, খেতর জমিন, কিলা লাগের কউক্কা চাই। খুবই চমৎকার প্রাকৃতিক সৌন্দর্যর মাঝে অইলো গি এই খালগুলা। আমরা আশা কররাম, আপনারা ভিডিওটা শেয়ার করবা, আমরার প্রবাসী ভাই বইন অকল দেখবার সুযোগ করিয়া দিবা। অউ দেখউক্কা, আমরার বারিক বারিক বাচ্চাইন্তে মাছ ধরা দেখরা নি। প্রবাসী আমরার বাচ্চা অকল যারা আছইন, তারা কিন্তু ইতা ফেকো লামতা নায় জীবনে। আর আমরার দেশর বাচ্চাইন দেখো ফেকো লামিয়া কিলা মাছ ধররা, মাছ টুকাইরা, কলই লগে, অউ দেখউক্কা কলই, দেখরা নি? ইটা অইলো কলই, এরপরে কিতা কইন? কাকরাইন। খালি পুঁটি মাছ, চেংরা মাছ, চান্দু মাছ, অউতা। দেখরা নি? আমরা আশা করবো আমরার যারা আছইন ভাইসাব অকল সবে একটু শেয়ার করবা, সবে একটু শেয়ার করলে খুশি অইমু। অউ দেখউক্কা আরোখান হিচা অই যার, দেখরা নি? অয়, প্রচুর লম্বা খাল, দেখরা নি? সব মাছ বিনাশ করিলিরা, দেখরা নি? কত সুন্দর দৃশ্য দেখউক্কা, দেখরা নি? তো কিলা লাগের প্রিয় ভিউয়ার্স অকল, গ্রামর এই দৃশ্যটা, একবারে গ্রামর ন্যাচারালি দৃশ্য অইলো গি ইটা, দেখরা নি? অউ দেখউক্কা মাছ ধরে। ও টুকিত মাছ না কিতা? টুকিত মাছ। দেখরা নি মাছ ফালাই ফালাই উঠের আর বাচ্চা বেজান ধরের মাছ। পানি যে কমের, মাছে বুঝিলাইছে যে আমরার আজরাইল আইছে, এর লাগি মাছ ফালাইয়া উপরেদি উঠি যার। আর আজরাইল আইলে তো সবে বুঝইন যে আজরাইল আইছে। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা বিদায় নিলাম গি, ভালা থাকউক্কা আর সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদ রাখউক্কা। আমরা চেষ্টা করছিলাম আপনারারে গ্রামর এই সুন্দর দৃশ্যটা দেখাইতাম। আমরা প্রায় সময় মাছ মারার দৃশ্য দেই, আর এই সমস্ত খালবিল হিসিয়া মাছ ধরার দৃশ্যটা বাংলাদেশর মানুষর লাগি আসলে স্বাভাবিক। আর প্রবাসো যারা থাকইন, প্রবাস থাকি যারা দেখইন, শহরো যারা থাকইন, তারার লাগি অস্বাভাবিক, মানে অসাধারণ। একবারে খাঁটি বাঙালি বুঝা যায় এই সমস্ত দৃশ্য দেখলে। এই দৃশ্য দেখে বুঝা যায় মানে খাঁটি বাঙালি, একবারে খাঁটি বাঙালি বুঝা যায়। ও দেখউক্কা, বাচ্চা কাচ্চা সব মিলিয়া কিন্তু মাছ ধরার, ঠিক আছে? আর ইখান পাওয়া নিও এবদরি, এবদরি ইছাওর অবশ্য ওখানো পাওয়া যাইব পরবর্তীতে। মাছ কমান পাওয়া গেছে, তবে বড় মাছ নায়, পুঁটি, টেংরা, ওটাও বেশি, কই, ওটাও বেশি। আল্লাহ হাফেজ।